ఎంత మంచోడు అంటే అంత మంచోడు. మరి ఆ బిడ్డలకు మాత్రం కత్తిలు పోయొచ్చి ఆ అన్నం తినేటప్పుడు పెద్ద బిడ్డ తొలి బుక్క మాత్రం పెద్ద బిడ్డ పెట్టేది, రెండో బుక్క మాత్రం రెండో బిడ్డ పెట్టేది. మరి తన వెనక తీరు బుక్క తినేది. ఇద్దరు బిడ్డలకు తినబెట్టుకున్నాక ఆయన తినేది. అంత మంచోడు ఉగ్రసేనరాజు. ఆ తండ్రి రాకడ తండ్రి అత్త అంటే నాయన ఐనోని దేవుని అత్తాను మా నాయన వల్ల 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 ఏడుతారు, తట్టి ఏడుతాను. మరి ఏడుతుంటూ తండ్రి ధన ఇంట్లోకి వస్తాను. ఇంట్లోకి వస్తా అంటే బిడ్డలో దుఃఖం వస్తాను, బాగా ఆగుతలేదు దుఃఖం. అనువుకొని ఏడిచేంత దుఃఖం వస్తాను. కానీ మరి నాయన బాధపడతాడని ఆ బిడ్డల దగ్గరికి తండ్రి దగ్గరికి వచ్చే వరకు ముఖం ఆ గోడ ముఖాన్ని తిప్పుకొని ఎక్కిపడి ఏడుతాను. ఉగ్రసేన రాజు దబా దబా ఇంట్లోకి వెళ్ళిపోతాను. ఇంట్లోకి వెళ్ళిపోయేవాడు ఏమనుకున్నాడు, అరే ఎప్పుడైనా నా బిడ్డలు నాయనాన్ని నాకు ఎదురు మురికొచ్చి ఇవాళ నా బిడ్డలు ఎదురుగా రాలేదే, మరి గోడ ముఖం పెట్టారు, నా ముఖం చూడబుద్ధి లేదా నా బిడ్డల కానీ దబా దబా వచ్చి బిడ్డ మదన సుందరి బిడ్డ సుగుణ సుందరి అని ముదాన మీద చెయ్యేసి ఇద్దరిని ముఖము తిప్పిండు రావా బిడ్డలారా నా ముఖం చూడబుద్ధి అయితే లేదా, మీరు ఎందుకు ఎడతాను, కళ్ళన్నీ ఎర్రబడ్డాయి బిడ్డలారా, పురుగులోనే కన్నయ్య ఎప్పటి నుంచి ఎడతాను, ఎందుకు ఎడతాను బిడ్డ చూడు. అప్పుడు ఆ తండ్రి ఒక మాట అన్నాడు, సుందరి ఏంది బిడ్డలారా ఎందుకు ఎడతాలే, కచ్చిన కట్టమేంటి, కచ్చిన బాధ ఇద్దరు ఆడవిళ్ళల ప్రయోజనం, ఆడవిళ్ళల ప్రయోగం కూడితే మళ్ళీ కొడతారా, తిరితే మళ్ళీ తిడతారా. ఆడవిళ్ళలు నాయన ఒక్కొక్క మాట అంటే ఆడవిళ్ళలు దుఃఖం అవతలేక తట్టుకుంటే బిడ్డలు ఏడుతాను. బాపు మేమేమో చెప్పుకోవాలరా, మా కథ ఏమో చెప్పుకోరా బాపు, మేమేమో చెప్పుకోవాలరా బాపు. చిన్న చెల్లె వచ్చిన కాచలి మా తల్లి నీలవత అంటది, బిడ్డలు పాడవాడా, బిడ్డల మీద మన వద్దే, ఆడవిళ్ళతో ఎన్నడు తెల్లారాలి, ఆడవిళ్ళతో ఎన్నడు వద్దు ఊగాలి. ఈ బిడ్డలు పాడవాడ ఏదన్నా బయటపడి సత్తేది, ఈ బిడ్డలు పాడవాడ ఏదన్నా సెలవడి సత్తేది అని మా అమ్మమ్మలు తిడతా అంటే మేము ఇద్దరం బాబు మేము బాయిల పడతామని పోతాను రా, తెల్లబడితామని పోతాను బాబు, మేము బాయిల పడతామని పోతా అంటే నువ్వు అదికి వచ్చినావు బాబు. మేము బాయిల పడి చచ్చిపోతే మేము చచ్చిపోయినాక నీ బంగారు ముఖం మాకు కనబడుతుందా, ఒక్కసారి మా నాయన వచ్చినాక నీ బంగారు ముఖం చూసుకుని బాయిల పడతాం ఒక్క మాట నాన్న. మేము ఆడోళ్ళం అయి పుట్టుడు పొరపాట, మీ గర్భాన్ని మేము ఆడోళ్ళం అయి పుట్టుడు పొరపాట, అంతలా ఈ బిడ్డలు మీకు మరవనిపిస్తే బాబు. అప్పటికి ఇప్పటికి అన్నారా, సర్కారు సొమ్ము సర్కారు దోసుకపోగా ఎవరడ్డం లేదు, కొన్నోడు కోసిపోలే ఎవరడ్డం లేదు, కన్న తల్లి కష్టం నిజంటే ఎవరడ్డం లేదు బాబు. ఈ బిడ్డలు మీకు మరవనిపిస్తే, ఈ బిడ్డలు మీకు బాధ అనిపిస్తే, మీకు అచ్చిగా దమ్మబుద్ధి కాకపోతే మేము తినే అన్నం ఇస్తాం కలిపి చెల్లకొక్క ముక్క నాకొక్క ముక్క 2 ముక్కలు ఇసపన్నం పెడితే మీ ఇసపన్నం తిన్నాక మా ప్రాణం వెళ్ళిపోతారా చచ్చిపోయినాక మాకు 2 బొందలు ఓడి ఆ బొందలల్లో మమ్మలా పెడతాను
భయపడకే నువ్వు ఆగురా తాగుతాను మేడం ఇట్లా మనిషి కాదు నువ్వు అప్పుడు చేస్తావు ఏందో అంటున్నా అయ్యో ఏందో అంటాను పొన్నగానే ఎందుకు ఇవ్వాల్సి వచ్చింది బిడ్డరా నీకు ఏం వెళ్ళకపోయింది మెల్లగా మాట్లాడు అలా వెళ్ళగంటావు నేను బాలంతాను కదా చెవులలో దాన్ని పడతాను అయ్యో ఏం మాట్లాడతాం బాలంతా అయితే ఇంకా పొన్నగాని గంట మాటలు ఎందుకన్నావు బిడ్డ రైతు బాయిలో పడి చచ్చిపో మెల్లగా మాట్లాడండి ఇదివరకే పత్తులు వాళ్ళు తిరగని బాధపడతారు పత్తి లేక నేను బాధపడతాను దూరం పెట్టుకుంటాను సార్ పత్తి తక్కువ అయిపోయింది వీళ్ళు పత్తులు అయితే వాటి మాట పొల్లగానే ఎందుకు దాన్ని పడుతుంది మెల్లగా మాట్లాడు పొల్లగానే ఎందుకు తిట్టినావు అన్న పొలగాలు ఎందుకు తెచ్చిన తిట్టిన బిడ్డలు పాడవాడ బిడ్డలు మన్ను వస్తే బిడ్డలేదు ఆడు మెల్లగా మాట్లాడు అది బాధపడతారు కదా ఆడవిల్లలతో ఎన్నడూ వెళ్ళారా ఆడవిల్లలతో ఎన్నడూ పొద్దుకరా తిట్టలే తిట్టపోతుకుండా ఆడవిల్లలు పాడవాడ ఆడవిల్లలు మన్ను వస్తే పోరగాళ్ళతో ఎన్నడూ వెళ్ళారా పోరగాళ్ళతో ఎన్నడూ పొద్దుకరా తిట్టిన అది లేదు తిట్టిన బిడ్డల సంగతి నీకేమన్నా బిడ్డల సంగతి ఏంటంటే నీకు ఎరికైనా అడ్డమైన గుజ్జిగా ఆడవిల్లలతో నేనే మర్చిది కాదు నువ్వే మర్చిది కాదు అందంగా మర్చి ఓ మర్చి ఎరికేనా ఇంత ఇంత పెద్ద బిడ్డ పెళ్లికి పెద్ద బిడ్డ పెళ్లికి ఎరిగిందా పెద్ద బిడ్డకు అయ్యం చూడాలి పెళ్లి చేయాలి అత్తగారింటికి ఆ బిడ్డ అత్తగారింటికి పోతా ఆ బిడ్డ అత్తగారింటి వెనక రెండో బిడ్డ ఇక్కడ కూర్చుంటుందా లేదా రెండో బిడ్డ మన బిడ్డ రెండో బిడ్డ ఇక్కడ కూర్చున్నాక ఇక్కడ రెండో బిడ్డకి ఇక్కడ పండుగ చేయాలి ఈ పండుగ అయిపోతుంది ఈ పండుగ అయిపోయినాక ఆడ పెద్ద బిడ్డ కొడుకో బిడ్డ అక్కడ పుడతారు పెద్ద బిడ్డకి అక్కడ పెద్ద బిడ్డకి అక్కడ కొడుకో బిడ్డ అక్కడ పుడతారు ఆడ పుట్టినాక ఆ పండుగ చేయాలంటే సూచన లోకేం అందరూ మీ అమ్మమ్మ తండ్రు మీ తాత తండ్రు మీ అమ్మమ్మ తండ్రు మీ తాత తండ్రు 72 తులాలు ముందుకొచ్చి తెస్తారు అని అంటారు 72 తులాలు ముందు అంతేకాదు 72 తులాలు అంటారు 72 తులాల ముద్దుగొలుసు తెస్తారు మీ తాత అత్తరు మీ అమ్మమ్మ తండ్రు 72 తులాల ముద్దుగొలుసు తెస్తారు అంటే మంది మారానికి 72 తులాలు అన్నకాడ 2 తులాల ముద్దుగొలుసు చేస్తారు 2 తులాల ముద్దుగొలుసు అన్న పొలానికి ముద్దుకేసిరా అక్కడ ఆ పండుగ అయిపోతారు ఆ పండుగ అయిపోయినాక ఇంత రెండో బిడ్డ పెళ్లి చేయాలి రెండో బిడ్డ అత్తగారింటికి రెండో బిడ్డ అత్తగారింటికి పోతే మెల్ల మాట్లాడు బాలంటారు రెండో బిడ్డని అత్తగారింటికి రెండో బిడ్డ అత్తగారింటి వెనక ఆయన మూడో బిడ్డ ఇంత చిన్న బిడ్డ ఇక్కడ కూర్చుంటుందా ఈత బిడ్డ ఇక్కడ కూర్చున్నాక బిడ్డలే కూర్చుంటారా ఈ బిడ్డ పండుగ ఇక్కడ చేస్తావా ఇంత చిన్న బిడ్డ పండుగ అయిపోతుంది ఈ పండుగ అయిపోయిన కాడ రెండో బిడ్డ కొడుకో బిడ్డ అక్కడ రెండో బిడ్డకి అక్కడ పట్టుకో వాళ్ళంతా కట్టు కూసిపోతాను రెండో బిడ్డకి అక్కడ కొడుకో బిడ్డ అక్కడ కూర్చో ఆడ పుట్టాక వాళ్ళంటారు కదా మీ అమ్మమ్మ తండ్రు మీ తాత తండ్రు మీ అమ్మమ్మ తండ్రు మీ తాత తండ్రు 32 తులాల చైన్ తెచ్చి నీ మెడలు ఎత్తారు అని వాళ్ళు నేర్చుకున్నాడు ఆ మెడలు 32 తులాల 32 తులాల షైన్ ఎత్తారు అని వాళ్ళు అంటారు వాళ్ళు అన్నందుకు మంది మనకి 32 తులాలు అన్న కాడ అద్దులో షైన్ అన్న తీసుకుపోయి కూరని మెడ వేసి రావాలి అద్దతులో షైన్ వేయాలి ఆ పండుగ అయిపోతే ఆయనతో చిన్న బిడ్డను అత్తగారింటికి ఆ బిడ్డ పండుగ అయిపోయినాక ఇంత చిన్న బిడ్డకు పెళ్లి చేయాలి బిడ్డను అత్తగారింటికి ముగ్గురు బిడ్డలే చిన్న బిడ్డ అత్తగారింటికి పోతుంది ఎవరి అత్తగారింటికి వెళ్ళిపోయినాక ఈ కాలు రెక్కలు దగ్గర పడితే నాని అడిగేటోళ్ళే
నార్మల్ అది అయ్యో మనకి వాళ్ళు ఉన్నారయ్యా కొడుకుల సంగతి నీకు ఎరికేనా ఇట్లా కొడుకుంటే వాళ్ళు అంగైన వాడు బదట్ల అన్న మొగోడు అన్నారు పక్కదాయి వాడు బదట్ల అన్న మురికెలవలు అన్న మొగోడు అంటారు మనకు ఒక్క కొడుకుంటే వాడికి పల్సర్ బండి కొనేస్తే వాడు బండి వేసుకుపోయి ఎక్కడన్నా టక్కర పెట్టుకొని ఉన్నా కానీ ఫలానా కొడుకు టక్కర అయినాడు ఫలానా కొడుకు టక్కర అయినాడు చచ్చిన ఫలానా కొడుకు చచ్చిపోయినాడు ఫలానా కొడుకు చచ్చిపోయినాడు అదో పేరు కొడుకు కొడుకు వాళ్ళ అంగైన వాడు దొంగైన మొగోడు మొగోడు అన్న మొగోడు సంగతి నీకు ఎరికా వాడు 12 ఏళ్ళు ఉండనే ఉండడు వారి ముచ్చట చెప్తాను 12 ఏళ్ళు ఉండనే ఉండడు వాడు అయ్యా ఊరికి పోతాడు ఏందమ్మా నేను ఊరికి పోతానా ఈ బైకాడికి పోమ్మని ఆ కొడుకును ఎట్టి పెట్టువాను నీళ్ళ పెట్టువాను అట్లా తిప్పి నీళ్ళ పెట్టి కట్టేసి రమ్మను అయ్యా చెప్పిపోతాడు పోయినాక ఈ కొడుకు అమ్మడరా కొడుక అనిలు ఏంటి అంటాడు జర పోదురా కొడుక పోయి ఆ ఎట్ల నీళ్ళ పెట్టి అట్లా తిప్పి కట్టేసి రాపోరా నేను పోను అయ్యో నీళ్ళనే పెట్టి రాపోరా నేను పోను దండం పెడతా పోరా బాంచారా నేను పోను ఎటు పోతావురా లగ్గ కొడుక కరీంనగర్ పోతా ఎందుకన్నది నీకే ఎందుకు పోతావురా అది గబ్బర్ సింగ్ సినిమా వచ్చినాడు నేను పోతా అద్దరు నీ బాంచకో ఎట్టు చచ్చిపోతాయిరా నీ బాంచరా నీ అవ్వ నీ మున్సిపాలిటీ కానీ మోసే మరి ఎత్తర అవి నీ మోసే మరి ఎత్తర మున్సిపాలిటీ కావాలంటాడు మరి అదే మన బిడ్డలు నువ్వు తిడతా చేసి కానీ మున్సిపాలిటీ కావాలని మోసే మరి పడేస్తే అంతడు కాదు పెరిగినాక గానాడు చూడు కొడుకు మాత్రం ఈ మన బిడ్డకు పేరు పెడదాం మూగ బట్టలు వేస్తే అవుతున్నాం వామ బాధపడకు కొడుకులు లేరని ఎందుకు బాధపడతారు చిన్న బిడ్డకు మూగ బట్టలు వేద్దామో కొడుకోలేదా అనుకుందామన్నారు చిన్న బిడ్డకు మూగ బట్టలే తల్లే అది సంబరపడవచ్చరా పిల్లలకించే చిన్ని నవ్వులే పాప కన్నలే తొక్కు పొలగారు నా బిడ్డ చూడు ఎంత పాపమ్మ నెత్తికి వచ్చింది బిడ్డ నిన్ను చూడా ఉదయంతో ముద్దుగా పాపమ్మ నవ్వుతాంది ఎరువురా నా ఎండుకుంటారు నా బయటకుంటారు కొంగరుకుంటారు నీ చిట్టే రాక్త ఇవ్వదు కాదు బిడ్డ నిన్ను కూడా ఉదయంతో ముద్దుగా రేకులు కంటే రేకులు బిడ్డకు 11 రోజునాడు పులివాయిలు కొమ్మ తీసుకొచ్చి పురుణవాయిలు ఆపిలు అంటే అడ్డాన్ని 21 రోజునాడమ్మ రామల్ల విడిపించి కూర్చున్న కుర్చీలు ఊరుగా మెత్తలేసి రామనయ్య కుర్చీల పైన మీరు కూర్చొని సరే పర్వాలేదు వచ్చిన బ్రాహ్మణులు చూడమమ్మా నక్షత్రం చూస్తున్నారు అయ్యా ఉగ్రసేన మహారాజా కుమారి దేవి అయ్యా ఉగ్రసేన మహారాజా రేపటి
రేపటి కాలంలో పోయి చిన్న బిడ్డ గుణవంతురాలు అవుతుంది. రేపు నువ్వు కుక్కర పడ్డప్పుడు ఇక్కడంతా కూడి పెట్టిన ఈ చిన్న బిడ్డ పెడుతుందయ్యా. మాట వింటారా అయ్యా రేపటి కాలం నువ్వు మంతలా పడితే ఇంత జీవి గంజిపోయానన్నా చిన్న బిడ్డ ఎప్పొస్తుందయ్యా. అయ్యా ఉగ్రసేన మహారాజా నీ చిన్న బిడ్డ గుణవంతురాలు అవుతుంది. పెద్ద బిడ్డ పేరేమో మదన సుందరి దేవి, రెండో బిడ్డ పేరేమో సుగుణ సుందరి దేవి. ఈ చిన్న బిడ్డ గుణవంతురాలు అవుతుంది కాబట్టిగా ఈ చిన్న బిడ్డ పేరు గుణ సుందరి దేవి అన్నాడు. సరే పాడవాడు పిచ్చిరాజు నేనే పిచ్చిరాజు అయితే నేను పాట పాడుతున్నా. మంచి మంచి పాటలు పాడుతుంది. నీ పాడితే ఈ దాంపిల్లలు అందరూ నేర్చుకోవాలి. నేర్చుకొని పత్తిత్తులు పెట్టే కాడ పాడుకోవాలి. వీళ్ళు. పత్తి గింజలు కదా ఓ డోలోడా దచ్చుకోరా డోలు కొట్టిన శాతం అయితే అన్నం దాచుకుంటావురా. లాలి లాలమ్మ లాలి లాలి లాలమ్మ లాలి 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 లాలమ్మ లాలి లాలి లాలమ్మ లాలి లాలి నీ అత్త అత్తంది లాలి పోతావా బిడ్డో లాలి అత్తకు నాకైనా లాలి అసలుకే వాడది లాలి నీ మామ వస్తండు లాలి పోతావా బిడ్డో లాలి మామకు నాకైనా లాలి మాటలే లేవు లాలి నీ మూడత్తండు లాలి పోతావా బిడ్డో లాలి ముగ్గురికి నాకైనా లాలి ముఖ చూపులు లేవు లాలి నీ వీడత్తండు లాలి పోతావా బిడ్డో లాలి అవని పాటలే చేయాలి సరిగడి మా సుధరల పాట గిట్టవటం ఎందుకు పాడమన్నా మరి నా బిడ్డ నీడే పాట పాడుకుంటాను లవణ పవన శ్రీ శ్రీ జైలవాస జోలాలి జోజో జోలాలి జోజో శీలమాల జోలాలి జోజో నిర్మల సత్య సచిన జోలాలి జోజో జోలాలి జోజో ఉయ్యాలు బిడ్డ జోలాలి జోజో ఉయ్యాలు జోలాలి జోజో మచిన బిడ్డ జోలాలి జోజో ఏ పోసి నేను ಒಂದು జోలాలి జోజో ఏ నీరు యాడ బిడ్డ జోలాలి జోజో జోలాలి జోజో పైడి ఉయ్యాల బిడ్డ జోలాలి జోజో ఆయమ్మా బాబా మీద పోతాంది తెలుసురా పొలం ఇప్పుడయ్యా కట్టు తల్లి ప్రేమ తోడు భగవంత తొలిసూరు కొడుకైతాడంటే తొలిసూరు బిడ్డ మనసూరు కొడుకైతాడంటే మనసూరు బిడ్డ ఇప్పుడు ఎత్తావు కొడుక
అవుతాడంటే మూడోసారి బిడ్డ పుడితే ఆ బిడ్డ చూడు నా గర్భాన కొడుకులు లేరు చిన్న బిడ్డ కొడుకు అనుకుంటారా బట్టలేసి ముఖ పిల్లగానో లేదు ఆదుకుంటాను పచ్చిపాలో తల్లి పోతున్నా తల్లి పౌరంగా తల్లి రాత ఉన్నదా పచ్చిపాలో తల్లి పోతున్నా తల్లి పోతున్నా బట్టలేసి బుక్కెడన్నం తినబెట్టింది చిన్న బిడ్డకు తానం పోసి తొట్టెల వండ పెట్టి ఆ తల్లి తడిపెడి తానం చేసి బిడ్డకి అవకేమంటకి ఆరోధన పెడతాండే తొట్టెలున్న కాడకి అవకేమంటకి ఆరోధన పెడతాండి అయ్యో నా బిడ్డ ఏడుతుందని దమదమ ఊరికొచ్చి తొట్టెలున్న బిడ్డని ఎత్తుకుంటే అమ్మో సనిపాయం ఇస్తారని సనిపాయం నోట్లు పెడితే సనిపాయం పడతలేదు బిడ్డ ఆ తల్లి లీలవతికి బ్యాలంత రోగం వల్ల నిందలేని ఏ బిడ్డకు పొందకూడదంట నిన్న కారు రమ్మంటుంది రావే అని పక్కల రంకలు డొక్కల గుద్దుతాన్ని వాళ్ళు 7,000 ఎవరైనా బిడ్డ ఓ దేవుడా ముగ్గురి బిడ్డలాను అడవిలాల నిడిచి ఎవలారో నేనెట్ట వస్తున్నాయ్యా ఎవలారా నా బిడ్డ చిన్నదయ్యా నా బిడ్డ చిన్నదయ్యా ముక్కుల మంచులల్లా బిడ్డ కూడా అడవిలాల నిలిచి ఎవరారో నేనెట్ట వస్తున్నాయ్యా బిడ్డ ఈద ఒడిగినాది ఒడిగినారో నా బిడ్డ కూడా సుందరి నా బిడ్డ
మాట చెప్పు అవ నీకు ఏ రోగం వచ్చిందవ్వా ఇద్దరి బిడ్డలు అవ నిలబడి ఓట ఓరు తాగి తల్లికి దుఃఖం బిడ్డలు అనుకుంటారమ్మా అయ్యో నా బిడ్డలారా బిడ్డలారు పాలు లేకపోతే పాలు కరు అవ్వలేకపోతే పువ్వకరు అన్నరమ్మా పువ్వ కరువు ఏ సారా బిడ్డలారో పోతారా బిడ్డలారా తెల్లారి ఎత్తుకొని నేను మందిలో పొంది పోతే ఈ పోరగాళ్ళు పాడవాడ కొత్తగంజి పోరగాళ్ళు వాళ్ళ పొద్దుగా ఎవరు దాచుకుంటారా కొట్టేటోళ్ళకు కూడా రాలే నా ఇంట్లో చెడ్డోళ్ళ చూడరానే నా బిడ్డ ఈ అమ్మల ఎవ అంటే ఉరుకుతాండి ఇద్దరు బిడ్డలకి ఇదే ఉరికొచ్చిన ఆయన మనవ్వ ఇంటి దేవత వెళ్ళిపోతున్నారు నామో మన ఇంట దేవత వెళ్ళిపోతుంది అమ్మకు బేలంతరం వచ్చింది నాయన మన్నీల కలిపింది అయిపోయి పాలన మీద ఉన్నదండి మాట ఇన్నాడు దబా దబా సాచి దరుచుకున్నాడు తల మొదుకున్నాడు అమ్మో వల్ల వల్ల ఎడుచుకుంటా దేవ దేవో దేవా ఉండడమ్మో రామ రామో రామో ఉరికొచ్చే వరకు అయిపోయే పానాల లీలావతి తోడు ఉరికొచ్చి భార్య మీద ఉరికిరాడు ఉరికిరాడు రమ్మంటే పదవాడి పోతున్నా పిల్లల కోడి నల్లా చేస్తా పిల్లల కోడి నల్లా చేస్తావు పిల్లల ఏ తెరువు చేసి పోతున్నావు నన్ను ఏ తెరువు చేసి పోతున్నావు ఒక్కనాడు పెట్టలేదేవో ఒక్కనాడు తిట్టలేదేనా భార్య ఓ అంట వర్ర రాగే బలారో ఓ అంట అంటే రాదు భార్య మీద వాడి కరకర కరకర కన్నీరు ఇస్తంటే లీలావతికి దుఃఖం ఆగలే కన్ను పులపొలిపి చూసి గవ్వలాంటి కళ్ళకు రవ్వలు రవ్వలు సిరుగులు రాలు పుట్ట ఆ తల్లి పడిన పమ్మని వచ్చి ఒక్క మాట అయ్యా వచ్చినవా నాదా నువ్వు రాకముందుకి నా ప్రాణం పోతుంది అనుకున్నా నువ్వు వచ్చినవా అయ్యా అని ఆ తల్లి భర్తను ఒక్కటంటే రెండండి ఇద్దరు బిడ్డలు తీసుకొచ్చి ఆడవిళ్ళలో తీసి ఇద్దరు పెద్ద బిడ్డల భర్త చేతులు పెట్టింది చిన్న బిడ్డ గుణసుందరి తీసి అవో భర్త కాళ్ళ కాడేశాను అయ్యా బుద్ధిగానం వచ్చిన పిల్లలే బతికే నీ చేతులు పెట్టిన బుద్ధిగానం రాని బిడ్డ గుణసుందర బతికే చిన్న బిడ్డ తీసి నీ కాళ్ళ కాడేశాను బతుకుతే చాలు సత్తే నా బిడ్డను పొందవే కానీ ఒక్క మాట లేదా అడవిళ్ళలో తీసి నీ చేతులు పెట్టిన ఏ ఒక్కనాడు
తండ్రి అవ్వా మమ్మల్ని బాబు తిడతాండి నా ఫోటో కాడికి వచ్చి నా బిడ్డ పెడతా అయ్యా నా బిడ్డలు నువ్వు ఏడుపుకయ్యా కానీ ఒక్క మాట అడవిలో కొడితే మళ్ళా నిన్ను కొట్టరు అడవిళ్ళలో పెడితే మళ్ళా నిన్ను తింటారు అలా నీకు దండం పెడతా నన్ను ఎత్తిన కుప్పడి తీసి నేను ఎత్తిన పెడతా చిన్న బిడ్డ వీడి ప్రియో నీరది చిన్న బిడ్డ వీడి ప్రమణాకుడవని అయ్యా నా బిడ్డ ఈ పెద్దది అయినాక ఇక్కడ వరి కొలుసులు తీసుకొచ్చి వాసులు కట్టు పిచ్చినై ముక్కిపోతా నా జీవితాంగం అందు అయ్యా అంతకాకపోతే నా చిన్న బిడ్డ చేత కక్కెడ అన్నం కటూరు లేచి కట్టుకోవడం ఏదో పెడితే కాకినే వచ్చి కక్కెడ అన్నం విడిపోతాం కప్పు నా జీవి సర్గం అందుద్ది లేకపోతే నా జీవి సర్గం అందుద్ది కనయ్యా ఆడపిల్లలకు బట్ట లేకపోతే బాచ గ్రూప్ బట్టలని నా బిడ్డలు బాధ పెడితే ఈ పొరగాళ్ళు పాడవాడా బట్టలో బట్టలు గదులో గదులాడతలేదు నువ్వు పిల్లల దెబ్బ కొట్టు నువ్వు పిల్లల పాటలు ఎక్కడ ఒక్క మాటనయ్యా నా ప్రాణం వెళ్ళిపోయినాక ఆడపిల్లల నామకాల వారేసింది దీని బతుకు పాడవాడని కానీ నాదా మళ్ళా బోట్లు పెట్టం మారులాక వాడకు